มื้อนี้ป้าก็มีลูกชิ้นหมูเด้อจ้า มาฝาก น้ำจิ้มบ่มีจ้าพี่น้อง บ่เป็นหยัง ป้าบ่มักน้ำจิ้มค่ะ แล้วก็ ราดไปแล้ว บอกราดไปแล้ว อ๋อ น้ำจิ้มราดไปแล้ว อีแม่ใหญ่ลาวว่าราดแล้วว่าซั่น ป้าก็มีเนี่ยลูกชิ้นหมู โอ้ ป้าก็บ่ค่อยกินดอกจ้าพี่น้อง ใส่ตอนปิ้ง เนี่ย น้ำจิ้มใส่ตอนปิ้ง เขาส่วนมากเขาจะมีน้ำจิ้มราด น้ำจิ้มน้ำพริกเผานะ อร่อยมากเลย เนี่ย โอ้ จ้า จ้า มาเบิ่งเด้อพี่น้อง ป้าก็เอามาสู่อยู่สู่กิน ลูกชิ้นย่างไฟเตาถ่านอ่อนๆ แหมพี่น้อง แซ่บๆ นำกันเนาะพี่น้อง ย่างกับมือ เฮ็ดกับมือค่ะ ขอบบุญขอบคุณมากมายนะคะ ที่มาเยี่ยมมาชมป้าทุเรียน แซ่บๆ นำกันพี่น้อง น้ำจิ้มราดมาในโตแล้วว่าซั่น ฝากอีพ่อใหญ่ไปซื้อจ้าพี่น้อง ขอบบุญขอบคุณทุกผู้ทุกคนมากมายเด้อจ้า คลิปหน้าพ้อกันใหม่เด้อจ้าพี่น้อง